Ἔργοι φανερὰ γέγονεν ἡ συμβουλή σου, γράπτιστ᾽ Βάσσε, περὶ τῆς ἀπογραφῆς τῶν ὑπ᾽ ἐμοῦ γεγονότων βιβλίων. Ἐν γὰρ τοὶ τοι σανδαλιαρίοι, καθ᾽ ὅδε πλῆστα τῶν ἐν Ῥώμῃ βιβλιοπωλείων ἐστιν, ἐθεάσαμεν τίνας ἀμφισβητοῦντας ἦτ᾽ ἐμὸν ἢ τὸ πιπρασκόμενον αὐτὸ βιβλίον ἦτ᾽ ἄλλου τινός. Ἐπεγέγραπτομεν γὰρ Γαληνοῦ ἰατρός. Ὀνουμένου δέ τινος ὡς ἐμὸν ὑπὸ τοῦ ξένου, τῆς ἐπιγραφῆς κινηθείσθη ἀνὴρ τῶν φιλολόγων ἐβουλήθη γνῶναι τὴν ἐπαγγελίαν αὐτοῦ. Καὶ δύο τοὺς πρώτους στίχους ἀναγνοὺς εὐθέως ἀπέρριψε τὸ γράμμα, τοῦτο μόνον ἐπιφθεγξάμενος, ὡς οὐκ ἔστιν αἱ λέξεις αὗται Γαληνοῦ, καὶ ψευδῶς ἐπιγέγραπται τοῦτί το βιβλίον. Ὁ μὲν οὖν τοῦτ᾽ ἦπων ἐπεπαίδευτο τὴν πρώτην παιδείαν, ἣν οἱ παρχέλλεις οἱ παῖδες ἐξ ἀρχῆς ἐπαιδεύοντο παρὰ τε γραμματικοῖς καὶ ρῆτορσιν. Οἱ πολλοὶ δὲ τὸν νοῦν ἰατρικὴν ἢ φιλοσοφίαν μετιόντων οὐδ᾽ ἀναγνῶναι καλῶς δυνάμενοι φοιτῶσι παρὰ τοὺς διδάξοντας τὰ τε μέγιστα καὶ κάλλιστα τῶν ἐν ἀνθρώποις θεωρημάτων, ᾃ φιλοσοφίᾳ τε καὶ ἰατρικῇ διδασκοῦσιν. Ἔρκτομεν οὖν ἡ τοιαῦτε ῥαιδειουργίᾳ πρὸ πολλῶν ἐτῶν, ἣν ἱκέτι μοιράκιον ἦν ἐγώ. Οὐ μὴν τοσοῦτο γέ ἐς, ὅσον νοῦν εὔξηται, προεληλύθη τὸ κατ᾽ ἐκείνων τὸν χρόνον. Διὰ τε οὖν αὐτὸ τοῦτο, καὶ διότι πολυειδῶς ἐλογίσαντο πολλοὶ τοῖς ἐμοῖς βιβλίοις, ἄλλοι κατ᾽ ἄλλα τῶν ἐθνῶν ἀναγιγνώσκοντες ὡς ἴδια, μετὰ τοῦ τά μεν ἀφαιρεῖν, τάδε προστιθέναι, τάδε ὑπαλλάττειν, ἄμμηνον ἡγοῦμαι δηλώσαι πρῶτον αὐτοῦ τοῦ λελογίσθαι τὴν αἰτίαν, ἦτα περὶ τῶν ὄντως ὑπ᾽ ἐμοῦ γεγραμμένων, ἥτις γε κατ᾽ ἕκαστον αὐτῶν ἐστὶν ἡ ἐπαγγελία. Τοῦ μὲν δὲ πολλοὺς ἀναγιγνώσκειν ὡς ἴδια τά μά, τὴν αἰτίαν αὐτὸς οἴσθα, γράπτιστ᾽ Βάσσε. Φίλοις γὰρ ἱ μαθηταῖς ἐδίδοτο χωρὶς ἐπιγραφῆς, ὡς ἂν οὐδὲν πρὸς ἔκδοσιν, ἀλλ᾽ αὐτοῖς ἐκείνοις γεγονότα, δ᾽ ἐθήσιν ὧν ἤκουσαν ἔχειν ὑπομνήματα. Τινῶν μὲν οὖν ἀποθανόντων, οἱ μετ᾽ ἐκείνους ἔχοντες, ἀρεσθέντες αὐτοῖς, ἀνεγίνωσκον ὡς ἴδια, τινῶν δὲ καῖς ζώντων, παρὰ τῶν ἐχόντων κοινωνησάντων αὐτοῖς, εἷς τὴν ἑαυτῶν πατρίδα πορευθέντες, ὑποδιατρίψαντες, ἄλλως ἄλλως αὐτὰ τὰς ἐπιδείξεις ἐποιοῦντο. Φοραθέντων δ᾽ ἁπάντων τοὶ χρόνοι, πολλοὶ τῶν αὔθοις κτισαμένων ἐπέγραψαν τ᾽ ἐμοῦ τ᾽ ὄνομα, καὶ διαφωνοῦντα τοῖς παράλλοις οὖσιν εὑρόντες, ἐκόμισαν πρός με παρακαλέσαντες ἐπανορθώσασθαι. Γεγραμμένον οὖν, ὡς ἔφην, οὐ πρὸς ἔκδοσιν αὐτῶν, ἀλλὰ κατὰ τὴν τῶν δεθέντων ἕξιν τε καὶ χρείαν, εἴκος δ᾽ ἵπου τά μεν ἐκτετάσθαι, τάδε συνεστάλθαι, καὶ τὴν ἑρμηνείαν, αὐτήν τε τῶν θεωρημάτων τὴν διδασκαλίαν, ἢ τελείαν ὑπαρχεῖν ἢ ἐλλειπῆ. Τὰ γ᾽ οὖν τοῖς εἰσαγομένοις γεγραμμένα, πρόδηλον δ᾽ ἵπου, μήτε τὸ τέλειον τῆς διδασκαλίας ἔχειν, μήτε τὸ διεκρυβομένον, ὡς ἂν οὔτε δεομένον αὐτῶν, οὔτε δυναμένον ἀκριβῶς μανθάνειν πάντα, πρὶν ἕξιν τὴν ἀσχὴν ἐν τοῖς ἀναγκαίοις. Ὑπὸ τοῦ πῶς ἧς γ᾽ οὖν ἐπέγραψαν ἔνιοι τῶν πρὸ ἐμοῦ τὰ τοιαῦτα βιβλία, καθ᾽ ἅπερ τίνες ὑπογραφάς, ἕτεροι δ᾽ εἰσαγωγὰς ἢ συνόψεις ἢ ὑφηγήσεις. Ἐγὼ δ᾽ ἁπλῶς δοὺς τοῖς μαθηταῖς οὐδὲν ἐπέγραψα, καὶ διὰ τοῦθ᾽ ὕστερον εἰς πολλοὺς αὐτῶν ἀφικομένων ἄλλως ἄλλην ἐπιγραφὴν ἐποιήσατο. Τὰ δ᾽ οὖν πρὸς ἐμὲ κομισθέντα πρός τινων ἐπανορθώσεως ἕνεκεν, ἐξίωσα τοῖς εἰσαγομένοις ἐπιγεγράφθαι. Περὶ πρώτων οὖν τούτων ποιήσομαι τὸν λόγον.